আল্লাহর হাবিবে বয়ান গরের, সাত ডইল্যা মাইনষরে আল্লাহর আরশর নিচে ছায়া দিবো। 1 লম্বর ইমামুন আদিলুন, ইনসাফ গরইন্যা বাদশা, ইনসাফ গরইন্যা প্রেসিডেন্ট, ইনসাফ গরইন্যা মন্ত্রী, ইনসাফ গরইন্যা এমপি, ইনসাফ গরইন্যা কবাজি কি নাম বলে হয় চেয়ারম্যান, ইনসাফ গরইন্যা মেম্বার, ইনসাফ গরইন্যা সর্দার, ইনসাফ গরইন্যা মোহতামিম, ইনসাফ গরইন্যা মুহাদ্দিস, ইনসাফ গরইন্যা শিক্ষা পরিচালক, ইনসাফ গরইন্যা সর্দার, ইনসাফ গরইন্যা মাতবর, ইনসাফ গরইন্যা ঘরর জিম্মাদার, হালিয়া কিয়ামতর ময়দানত আল্লাহ পাকে বলে আরশর নিচে ছায়া দিবো। 2 লম্বরত আল্লাহর হাবিবে ফরমার, ওয়া শাব্বুন নাশাআ ফি ইবাদাতিল্লাহ, যেই জওয়ানে জওয়ানকি খাড়াইয়ে দে আল্লাহর এবাদতত। অ বাজি, আল্লাহর আরশর নিচে কিয়ামতর ময়দানত জওয়ান অলরে বলে, যারা এবাদতর মইধ্যে জওয়ানকি খরচ গরিবো, তারারে আরশর নিচে ছায়া দিবো। অ বাজি, কিয়ামতর ময়দান ইয়ান হদিন? আল্লাহর কোরআনে ঘোষণা দের, মিকদারুহু 50 আলফা সানা, কিয়ামতর ময়দান ইয়ান 50,000 বছর। এর ফরে জমিন তামার মতো গরম অইবো, সূর্য মাথার উঅরে থাইবো, বরদাস্ত গরিবার মতো ক্ষমতা শক্তি কারো হাছে ন থাইবো। অ ভাই অল, এত গরম ন কেনে? অনরে সুন্দরপুরর এই রাস্তার মইধ্যে যুদি 15 দিন থিয়া গরাই রাখে, থিয়াই থাইত ফারিবান না? মাতন না। শীত হাইল্যা দিন হনো গরম নাই, তারফরও অনে হদিন থিয়াই থাইত ফারিবান? হতক্ষণ ফরে বই যাইতো মনে হইবো, মাতন না। ঘন্টা 2 ঘন্টার ফরে বই যন ফরিবো। কিয়ামতর ময়দানর মইধ্যে বইয়নর হনো জাগা ন থাইবো। জমিন তামার মতো গরম অইবো, সূর্য মাথার উঅরে থাইবো। 50,000 বছর কেনে থিয়াইয়ুম ভাই অল, মাতো না। আল্লাহর হাবিবে ফরমার, যেই জওয়ান তার জওয়ানকিরে এবাদতর মইধ্যে লাগাইয়ে, হালিয়া কিয়ামতর ময়দানত আল্লাহ পাকে তারে বিশেষ আরশর নিচে ছায়া দান গরিবো। ও জওয়ান ভাই অল, ও যুবতী অল, জওয়ান ভাই অল, আঁধারর মইধ্যে আঁইট্টে বাত্তি ন লাগে, টর্চর দরকার ন অয়, উঁচল নিচু বেগ্গিন উয়াইন্যা লাই, যেন মনে হয় এন গরিত ফারো, যাত্তুন মনে হয় ফইসা লই ফেলাইত ফারো, যারে মনে হয় যেইল্যা মনে হয় এইল্যা গরি শাস্তি দিত ফারো। অ ভাই অল, জওয়ানকির ঠেলা হদিন থাইবো এক্কানা মাতো না। 15 বছর ফইয্যন্ত খেলাধুলাত গেইয়ে গই, এর ফরে 20 বছর ফইয্যন্ত এক্কানা জওয়ানকির ঠেলা মাইজ্যে, 20-র ফরে দিয়েরে ক্ষমতা আতত আই গেইয়ে, 30-40 ফইয্যন্ত হনো ডইল্যা গেইয়ে, 40-র ফরে জোড়া আরি দের এলা, 50-র ফরে খবর নাই, 60 যেত্তে অই গেইয়ে গই, নমাজ ফরিবার সমত ইমাম সাব যুদি রুকুত দেরি গরে, হদে এতক্ষণ কা গইল্লো, আঁর অজু ভাঁঙি গেইয়ে। ও মুসলমান ভাই বন্ধু অল, হুনো না, জওয়ানকি ইয়ান হনো বউত দিনর জিনিস ন। এডে যুন বুড়া দেহর বেগ্গুন জওয়ান আছিল না ন আছিল? মাতো না। এই হতাল্লাই হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি ফরমার, در جوانی توبه کردن شیوهٔ پیغمبری، وقت پیری گرگ ظالم می‌شود پرهیزگار. জওয়ান হালে তওবা গরন পয়গাম্বর অলর স্বভাব, জওয়ান হালে তওবা গরন পয়গাম্বর অলর অইভ্যাস। বুড়া হালে তওবার হনো দাম নাই, বুড়া হালে তওবার হনো মূল্য নাই। আল্লাহ হযরতে শেখ সাদি রহমতুল্লাহ আলাইহি ফরমার, বনর জালেম বাঘ, যিবা অরিন, কুত্তা, ইয়াল, বিলাই, মানুষ যত ফাইয়ে ফালাই ফালাই খাইয়ে, বুড়া অই গেলেই তো বলে তওবা গরে। তইলে বুড়া হাইল্যা তওবার হনো মালিকর হাছে দাম নাই। অ বাজি, শক্তি যেত্তে আছে, ক্ষমতা যেত্তে আছে, ওই সময়র মইধ্যে তওবা গরিলে আল্লাহ পাকে তারে বলে আরশর নিচে ছায়া দিবো। ওই জওয়ান ভাই অল, রমজানর রোজাল্লাই প্রস্তুতি লই ফেলো। অফর ভাইয়রে দাওয়াত দও, মাইরফিটর দরকার নাই, হইজ্জা ফাসাদর দরকার নাই। আতে আতে বুড়াই বুঝাই বুঝাইয়েরে, আত বুলাইয়েরে দাওয়াত দও। আল্লাহ পাকে তো নরম ভাষায় দাওয়াত দিতো হর, ادع إلى سبيل ربك بالحكمة والموعظة الحسنة. আল্লাহ পাকে আঁর বন্দা অলরে, আল্লাহ পাকে ফরমাদ্দে, আঁর বন্দা অলরে আঁর মিক্কা দাওয়াত দিবা। হইবা, হেকমতি হতা হই হই, যুক্তিসঙ্গত হতা হই হই, এবং সুন্দর সুন্দর ওয়াজ গরি গরি, নরম ভাষায় হতা হই হই, আঁর বন্দা অলরে আঁর মিক্কা দাওয়াত দিও না। আল্লাহ পাকে ফরমাদ্দে, আল্লাহ পাকর মিক্কা দাওয়াত দঅ। নরম হতা হই, নরম হতার দ্বারা যেদ্দুর হেদায়ত অইবো, এব্বেরে কিলাকিলি মারামারি গইল্লে এদ্দুর হেদায়ত ন মাতে কা? এতাল্লাই আঁরা দাওয়াত তবলিগর হাম গরইন্না অলে মাশাআল্লাহ, এত দে সুন্দর খেদমত গরিয়েরে বাজি দাওয়াত দের, মাতো না। মুসলমান জাতে বুঝি তাইবো, ইতে হনোদিন এই দাওয়াত দইন্নার বিরুদ্ধে হতা হইত ন ফারিবো। সামনে রোজা আইয়ের। হাদিস শরীফত আছে দে, যে বন্দা বান্দি আল্লাহ পাকর সন্তুষ্টির লাই রোজা রাইবো। এন রোজা তো হার লাই? আল্লাহর লাই। মাতো না। বলে, হুজুর, আরগিন আল্লাহর লাই ন না? আরগিন আল্লাহর লাই দে, এডে কিছু ভেজাল আছে। আঁই নমাজ ফরি দে আল্লাহর লাই, কিন্তু কেয়াই দেইলে এক্কানা গম লায়। আমার ন মাতর, আঁই হইদ্দে অনে ন। আরেকজনে দেইলে এক্কানা কি লায়? মাইয়াফুয়া উগ্গা, ইবা জালরে হদ্দে। মাইয়াফুয়া অলে তো জাল ন বুঝে ন বা। ইন আঁরা চিটাইঙ্গা হতাবাত্তা আরি। আঁই চিটাইঙ্গা ভাষা দি ওয়াজ গরি দি। উদর লইয়েরে ভাষা ওয়াজ গরনর কি দরকার? এডে তো চিটাইঙ্গা বুঝের। ইতাত্তে আবার দোভাষী লাইবো ইন তর্জমা গরিবাল্লাই, আঁর মা বইন বুড়া বুড়া এগুন। শুদ্ধ ভাষা ওয়াজর তো আঁর হনো আপত্তি নাই, আবার চাই আবার। আঁই কেয়ার বিরুদ্ধে হইদ্দি ন, আরগিন আঁই হইদ্দি। আহা। হেকমতি হতাবাত্তা হই হইয়েরে হদ্দে কি দিতো? ন মাতর? দাওয়াত দিতো, অফররে দাওয়াত দিম দে কি দিয়েরে বা? হেকমতি হতা দি। রমজানর রোজা, রমজানর রোজা। ইবা একেবারে আল্লাহর লাই। বলে, হুজুর, আরগিন? আরগিনও আল্লাহর লাই। কিন্তু এডে কিছু হনো সমত উদ্দেশ্য থাকে। জাল উগ্গারে উগ্গায় হদ্দে, হইতাম চাইলাম দে ইয়ান। হয়দে, ও বইন, 4টা বাজে। হয়দে, আঁই উঠি দি, তাহাজ্জুদর অজু বানাইবাল্লাই ফইরত গেই দি। কেন হঅ? তোঁয়ার ঘরর মইধ্যে ফোয়া হাইন্দে, কিল্লাই হাইন্দে দে? এতে ইন্তাল গরন ফরে না, তুই তাহাজ্জুদ ফইত্তে উইট্টোস দে তাল্লাই? মাতো না। ফোয়া হাইন্দে দে ইয়ান হই দিলে তো অইতো, আঁই ফোয়াইত্তে তাহাজ্জুদর হতা উজু বানাইতাম, ফইরত গেই দি, তোর ঘরত ফোয়া হাঁদের। মাতো না। ইন হন তাল গরলি দি, তুই তাহাজ্জুদত্তান ফরি আঁরা দেশে কিল্লাই গরি দিয়স দে বাজি? বেয়াই আইস্যে, বেয়াইরে নমাজ ফরন ফরের। হে আব্দুর রহমান, মাজর বারর অজত্তুন আন্নি দে জায়নমাজসান ইক্কান। হন বার? মাজর বার মানি? অজ হবার অইয়ে? তিনবার। মাজরগান হদ্দে, দুইটা গই দে অজ আছে এডে। তিনবার অজ গইজ্জে দে ইয়ান হই দিয়ে দে। ন মাতে কা? এইল্লে মন মানসিকতা থাকে মাইনষত্তে কিরে বা? রাইত্তাম হই দিন থাকে বুলি হইর, ইবলিস তো লাগা আছে, ইতে ফেনশন ন হাত্তো, ইতে চঅরি চলের। ইতে কি ফেনশন হাদ্দে ন দে, বেতন হাদ্দে। ইতে চঅরি চলের তো বাজি, শতান ইতে চাদ্দে হালি আঁরে কি দিবাল্লাই? দুখ দিবাল্লাই। মাতো না, কি দিবাল্লাই? দুখ দিবাল্লাই। আল্লাহর হাবিবে ফরমাদ্দে, যে বন্দা বান্দি রোজা রাইক্কে, আল্লাহ পাকে ফরমাদ্দে, রোজা ইবা আঁর লাই। কিয়া রে বা? ফত্যেকজনর ঘরর মইধ্যে ফিরিজ আছে, ফিরি ন যাইলেও জগর মইধ্যে, গলসর মইধ্যে, গরার মইধ্যে ফানি আছে, আছে না নাই? অনর ঘরত মাইয়াফুয়া অল হনো মিক্কা গেইয়ে, ফোয়াছা আরেক জাগাত গেইয়ে, অনে হুতাইয়েরে গরম লাদ্দে ফানি হাই ফেলাইলে আল্লাহ বাদে হনিক্কায় দেখের না? ন দেখের। কিন্তু অনে ফানি হাইয়ন নাকি? ন হন, রোজা রইয়ন, তইলে ইবা হনিক্কারে দেখাইবার সম্ভাবনা নাই, একমাত্র আল্লাহর লাই। আল্লাহ পাকে ফরমাদ্দে, যে বন্দা বান্দি আঁই খোদার সন্তুষ্টির লাই রোজা রাইবো, হালিয়া কিয়ামতর ময়দানত তার রোজার ফরিবর্তে আঁই খোদা তার লাই। আল্লাহ বলে আঁর লাই, মাতো না বা। ও খোদা, অথবা হাদিসর মানি ইয়ান গরিত ফারিবেন। আল্লাহর হাবিবে ফরমার, যে বন্দা বান্দি আমার সন্তুষ্টির লাই রোজা রাখে, বন্দা ইবারে কিয়ামতর ময়দানত আমার হাতে ফুরস্কৃত গরি দিও। ও বাজি, রোজা ইবা এন উগ্গা এবাদত, যিবা কেয়ারে দেখাইতো চাইলে দেখাইত ন ফারে। মাতো না, নমাজ দেখাইত ফারে না ন ফারে? নমাজ ন দেখাইয়েরে নমাজ ফরিত ফারে নাকি? ন দেখাই নমাজ ফরিত ফারে না? এইল্লে উন্নি বউত কিয়া বলে নমাজ ফরে দে কল্লবে কল্লবে। বেশি কুইলতাম ন বাজি। কেন হঅ? নমাজ ফরে দে কেনে? মাতের না চা? অবশ্যই ফেললা। কল্লবে কল্লবে বলে কি ফরে দে? আঁই হই দে, ভাত কেনে খায়? হয় দে ভাত তো বিলের কল্লা ডইল্যা গরাস ধরি ধরি খায়। আপেল কেনে খায়? ফডর ফডর গরি খায়। উঁক্কা কেনে খায়? টানি টুনি খায়। আবুল বিড়ি কেনে খায়? টানি টানি খায়। খালি নমাজটান কল্লবে কল্লবে ফরর দে না, অগিন কল্লবে কল্লবে গর গইছো না। হয় they in কল্লবে কল্লবে গইল্লে হাম অইবো না, নমাজ কল্লবে কল্লবে ফইল্লে অইবো, তোরে হইয়ে দে হনে, ফরামর্শ দিয়ে দে হনে? আল্লার হাবিবে নমাজ কল্লবে কল্লবে ফইজ্যে না আতে ঠেঙে ফইজ্যে? মাতো না। অ বাজি, হাদিস শরীফত ঘটনা আছে, বড় বড় হাদিসর কিতাব অলত। আল্লার হাবিব সোমবারে দুনিয়াত্তুন বিদায় নিবেন, বিশিদবারে বেরাম বাড়ি গিয়ে, বিশিদবারে, ন মাতো কা? বেরাম বাড়ি গিয়ে, মসজিদর মইধ্যে যাইবার মতো শক্তি নাই। একবার হোঁশত আইয়ে, একবার বেহুঁশ অয়, একবার হোঁশত আইয়ে, একবার বেহুঁশ অয়। হোঁশ আইলে ফুসার গরে, আয়েশারে, নমাজ ফরি ফেলাইয়ি নে মসজিদত? আয়েশা হয় দে, ইয়া রাসূলুল্লাহ, অনে ন যন, নমাজ হনে ফরাইবো? আইজো ইমামতি আইজো হনো কিয়ারে ন দে। আল্লার হাবিব ছাড়া হনিক্যা ইমামতি গরিত ন ফারে। হুজুরে নিজে ইমামতি গরিবেন। আল্লার হাবিব আবার বেহুঁশ অই যায়। হোঁশ আইলে ফুসার গরে, আয়েশারে, নমাজ ফরি ফেলাইয়ি নে? আয়েশা হয় দে, হুজুর, নমাজ হনে ফরাইবো, অনে মসজিদত ন যন? আল্লার হাবিবে বুঝিত ফাইল্লো শরীলর স্থিরতা নাই। আঁই মসজিদত যাইয়েরে তো নমাজ ফরন দূরর হতা, মুক্তাদিয়া বনিবার শক্তি নাই। ও আয়েশা, তোঁয়ার বাফরে ডাহো না, তোঁয়ার বাফর হাছে হবর ফোঁছাই দো না, আঁর জাগাত হারাইয়েরে ইমামতি শুরু গরি দিতো হঅ না। হযরত আয়েশা চিন্তা গরের, হুজুরর জাগাত মইধ্যে নমাজ ফরাইয়েরে তিয়াইলে আবার হনে কি মনে গরে, আঁর বাফরে ন দিয়েরে উমররে দিয়াইত ফারি নি চাই। ইয়া রাসূলুল্লাহ, উমরর হইলজা দরো। আঁর বাফর দিল নরম। أرحم أمتي بأمتي أبو بكر وأشدهم في أمر الله عمر। আল্লার হাবিবে ফরমাদ্দে, আঁর উম্মত অলত, উম্মত অলর ব্যাপারে নরম দিলঅলা আবু বকর, বড় আল্লার ফত্যেক ফয়সালার ব্যাপারে বড় কট্টর। ইবার নাম অইয়ে দে উমর। চাইয়ো, নাউজুবিল্লাহ, কেয়ারে জুলুম গরে দে ন, ফয়সালার মইধ্যে হরা দে, ফয়সালার মইধ্যে হরা দে, তো নরম নরম ফয়সালা ন গরে। কিন্তু অ বাজি, উমরর প্রশংসা যত গরিবা গরো, জানি রাইবা আবু বক্কর ইয়াত্তুন হাজার লক্ষ কোটি গুণে দামি। আল্লাহু আকবার। হযরত আবু বক্কর সিদ্দিক, আল্লার বান্দা অলে ফরমার, ثور میں صاحب کا لقب جس کو ملا ہے، ثور میں صاحب کا لقب جس کو ملا ہے، ثانیِ اثنین ہے وہ شانِ صحابہ، الفت میں محبت میں سبوں سے جو زیادہ، حضرت صدیق ہے وہ شانِ صحابہ۔ اعلان کر کعبہ میں کیا جس نے عبادت، اعلان کر کعبہ میں کیا جس نے عبادت، فاروق لقب نامِ عمر شانِ صحابہ، فاروق لقب نامِ عمر شانِ صحابہ۔ আল্লার হাবিবে হদ্দে, ও আয়েশা, আঁর আবু বক্কররে হঅ না নমাজ ফরাইবাল্লাই। আয়েশা হয় দে, হুজুর, হনো উমররে হইয়ুম নি? আল্লার হাবিবে ফরমাদ্দে, আঁর আবু বক্কররে হঅ না নমাজ ফরাইবাল্লাই। আয়েশা হয় দে, হনো উমররে হইয়ুম নি? আয়েশা ফরমাদ্দে, তিনবার চেষ্টা গইজ্জিলাম, আঁর বাফরে ইমামতি ন দিয়াই উমররে দিয়াইবাল্লাই। আল্লার রসুল রাজি নাই, এই জায়নামাজর মইধ্যে আবু বক্কর ছাড়া হনো কিয়ারে খাড়া গরাইবাল্লাই। অ বাজি, আইয়ুন বিশিদবার দিন, আল্লার হাবিবর শরীল ক্লান্ত দুর্বল, মসজিদত যাইত ন ফারের, আবু বক্কররে ইমামতি গরিবাল্লাই দিয়ে। বিশিদবারও ইমামতি গইজ্জে, শুক্রবারও ইমামতি গইজ্জে, শনিবারে অথবা রবিবারে আল্লার হাবিবর শরীল এক্কানা এক্কানা ভালা লাগের, এর উফরও মসজিদত যাইবার মতো শক্তি নাই। এক হাতে হযরত আল্লার হাবিবর ঘরর মইধ্যে হুজুরর চাচা আব্বাস আছিল এবং হুজুরর জামাই বা চাচতো ভাই আলী আছিল। ইতারা দুনোজনর হাঁদরত ভর দি আল্লার হাবিব মসজিদত গিয়ে, বলে সুবহানাল্লাহ। সোমবারে দুনিয়াত্তুন বিদায় নিবো, যে আল্লার হাবিব শনিবারে বা রবিবারে দুইজনর হাঁদরত ভর দিয়েরে মসজিদত যাইয়েরে নমাজ ফরের। আর আঁই হইদ্দি কল্লবে কল্লবে নমাজ ধরে, হঅ নাউজুবিল্লাহ। কল্লবে কল্লবে হনো নমাজ নাই। আইয়ুন অ বাজি, নমাজ ফইল্লে দেহা যায় না ন যায়? নমাজ দেহা যায় না ন যায়? আমার নমাজের নমাজ দেহা যায়, দেহা ন যায়? ন দেহে মানে নমাজ ফইত্তে ফারে না? জকাত দেহা যায় না ন যায়? আমার নমাজের যায় না? জকাত দিতে, আর যিবারে দির ক্ষমতা ইবা অইলে তো দিবো। জকাতও দেহা যায়। হজ গরিলে দেহা যায়, কোরবানি গইল্লে দেহা যায়, রোজা রাইলে দেহা ন যায়। আল্লাহ পাকে ফরমাদ্দে, রোজা ইবা একমাত্র আঁল্লাই। যে রোজা রাইক্যে ইতে আঁরে সন্তুষ্ট গরিবার লাই রাইক্যে। আল্লাহ পাকে ফরমাদ্দে, রোজার বদলা বন্দার লাই কিয়ামতর ময়দানত স্বয়ং আঁই। সুবহানাল্লাহ। এ হতাল্লাই আইয়ুন বাজি, হাদিসে পাকত আছে, আল্লাহর হাবিবে ফরমার, যে বন্দা বান্দি রোজা রাইবো, তই রোজা রাইবো দে হাল্লাই? আল্লাহল্লাই। অইন্য কিয়াল্লাই রাকিবার হনো ফথ নাই, ইবা তো কিয়ারে দেহন ন যায়। গোলস্তা কিতাবত এক্কান ঘটনা লেহের, বাপ-ফুত দুনোজন বলে উয়ারে ভাতর দোয়াতত গেইয়্যে। বাপ হামিশা আজে সইলর খাইতো, কেন হঅ? ভাত কিছু বেশ খাইতো দেইলে ন আছে ন বা। এদিনে বলে মাইনষে গম হইবাল্লাই হমে খাইয়্যে, আতবা সইলর খাইয়্যে দে। হম কিল্লাই খাইয়্যে দে? মাইনষে ভালা হইবাল্লাই। মসজিদত গেইয়্যে দে বলে এক দুইজ্জা নমাজ ফরনত আছে, বেগ্গুনে ফরি ফেলাইয়্যে, ইতার গিন শেষ ন অর। মুয়াজ্জিন অরাই ন যার, তাঁই বাইর ন অর। ফইজ্জে দে হনো এন ফরা ন। হানা ফিনা খাই, নমাজ সালাম ফরি বেড়াই তেড়াই বাড়িত যেত্তে আইস্যে, ফোয়ার মারে হঅদ্দে এলা সইল ফাত দঅ। আঁরা চিটাইঙ্গে ভাষা সইল ফাত দঅন মানি ভাত রাঁধন এরি অবা। ফোয়ায় হয়দে, অ বাজি, কিল্লে ভাতুন আবার কিল্লে রাঁধন ফরেদ্দে? হয়দে, মা কেন ভাতুন কিল্লে রাঁধন ফরতি ফত্তিন আঁর উয়ারে ভাত হস ন জানস ন বাজি? আঁই আজে সইলর ভাত খাই, এডে খাই দে আতবা সইলর। হয়দে, আঁর মাত্তে ভাতুন রাইনতে হত সময় ন লাইবো না, এতক্ষণ যাইয়েরে অনে নমাজ সিনে ফরি আইয়ুন গই না। বাফে হয়দে নমাজ ফইজ্জি দি ন না, ফোয়া হয়দে আব্বু অনে ভাত খাইয়ুন দে ন না। হয়দে আঁই যে ভাত খাই হামত আইবো না, হয় যে নমাজ ফইজ্জুন হামত আইবো না। অনে হম খাইয়ুন দে গম হইবাল্লাই হামত ন আইয়ের, আবার হঅন ফরের। ওরে বেশ ফইজ্জুন দে অত মানুষ অলে গম হইবাল্লাই হামত ন আইবো, আবার ফরন ফরিবো, মাতো না। ওরে হম খাইয়ুন দে মাইনষে গম হইবাল্লাই হামত ন আইলে যুদি আবার হঅন ফরে, তইলে নমাজও যুদি কিয়ারে দেহাইবাল্লাই ফইজ্জি দি অয়, ইনও হামত ন আইবো, আবার ফরন ফরিবো, মাতো না। কিন্তু তারফরও দেহাইতো চাইলে ফারে নমাজরে, রোজারে দেহাইত ন ফারে। আল্লাহর হাবিবে ফরমার, স্বয়ং আল্লাহ পাকে ফরমাইয়্যে, রোজার বদলা আঁর বন্দারে হালিয়ে কিয়ামতর ময়দানত আমি নিজর হাতে বন্দারে ফুরস্কৃত গইজ্জুম। কিন্তু হাদিস শরীফত আছে, যে বন্দা বান্দি বলে রোজা রাখে, কি রাখে? রমজানর রোজা, আরবি মাসত 13, 14, 15র রোজা, মাতো না, 3 দিন রোজা রাখন মুস্তাহাব, সোমবারে বিশিদবারে রোজা রাখন মুস্তাহাব, শাওয়াল মাসর মইধ্যে ছউয়া রোজা রাখন মুস্তাহাব, জিলহজ মাসর 1 তারিখ অইতে 9 তারিখ ফইয্যন্ত রোজা রাখন মুস্তাহাব। কি রে বা? রোজার অইভ্যাস অলা হদুন ন আছে, হুজুরে বিশিদবারে সোমবারে রোজা রাইখতেন। হুজুরত্তে ফুছার গইজ্জে, ইয়া রসুলাল্লাহ, অনে সোমবারে কিল্লে রোজা রাখন? হয়দে সোমবারে আঁর জর্ম অইয়্যে দে ন না? ইন চিটাইঙ্গে ভাষাত হইদ্দে এরি, আরবি গইল্লে মিলাদুন নবী গইজ্জে হুজুরে, কি দিয়েরে? রোজা দিয়েরে। ন মাতে কা? হুজুরে সোমবারে রোজা রাইক্যে দে কিল্লে? মিলাদুন নবী ফালন গইজ্জে দে। হনে হয় মিলাদুন নবী বলে ফালন ন গরে? আল্লার রসুলে নিজেই মিলাদুন নবী ফালন গইজ্জে কি দি? রোজা দি। তইলে আইয়ুন বাজি, হুজুরে বিশিদবারে রোজা রাইখতেন। আল্লার হাবিবে ফরমার, বন্দার আমলনামার ফাইল বিশিদবারে আসরর ফর অইতে মগরিবর আগে আগে আল্লার দফতরর মইধ্যে ফোঁছাই দিয়া যায়। সুবহানাল্লাহ। আল্লার হাবিবে ফরমার, যে টাইমর মইধ্যে আঁর আমলনামার ফাইল মালিকর হাছে ফোঁছাই দিবো, ওই সময় যুদি আঁই রোজার অবস্থাত থাকি, আঁর ফাইলর অবস্থা ভালা অইবো। সুবহানাল্লাহ। এ হতাল্লাই ভাইয়ল, বিশিদবারে রোজা রাইবেন। আঁরার দেশত বউত মাইয়াফোয়া অল আছে, সুন্দরপুরত তোয়াইলে বউত ফাআ যাইবো। সোমবারে বিশিদবারে রোজা রাখে, ফরজ ন, মুস্তাহাব, রাখিবার চেষ্টা গরিবেন। ইয়া তো ডাক্তর অলে হঅর রোজা রাইবেল্লাই, সুবহানাল্লাহ। ইতারার হতাই ন, আঁরার ফেলাস অই নাই, ইতারার হতায় রাইক্কুম দে ন, এগিন অগিনর ফক্কে অইয়্যে দে রোজা রাইক্কুম 100 বার বাজি। শাওয়াল মাসর মইধ্যে বলে যে ছউয়া রোজা রাখে, কিয়া রে বাজি এনগরি রোজার ফজিলত কিল্লে আইস্যে দে? হাদিস শরীফত আছে, বন্দা যেত্তে এক্কান হাম গরে, একর ফরিবর্তে 10 দে। একে 10 স্বাভাবিক, ফইত্যেক জাগার মইধ্যে ফায়। তইলে 1 মাস যেত্তে রোজা রাইলেন, 10 মাসর সওয়াব ফাইলেন, 1 বছরর মইধ্যে রই গিয়ে আর হ মাস? 2 মাস। আইয়ুন বাজি, ছউয়া রোজা যেত্তে রাইক্কুম, একে 10, 6 দশে 60। 6 দশে 60 মানি 2 মাস, 2 মাসর রোজার হাম অই গেইয়ে। যে রমজানর রোজা রাইবো, শাওয়ালর ছউয়া রোজা রাইবো, আল্লাহ পাকে তারে 12 মাসর রোজার সওয়াব দান গরিবো। আলহামদুলিল্লাহ। ও ভাইঅল, রোজা রাইবেন, রাকিবেন, মা বইনঅল রোজা রাইবেন। যারা বলে রোজা রাকে রমজান সহ, আরো যা ফারে রোজা রাকে ফরজ ন। আল্লাহর রসুলে ফরমাদ্দে, উদাহরণ দি বয়ান গরের। কাক, হাউরি। ডিমত্তুন ছা বাইর অইয়ে, ছা ইবে উরক দিয়ে। ফোয়া হাল, হদে না ডিমত্তুন বাইর অই উরক দিত ফারিবো না, অনত্তে টেনশন গরনর দরকার নাই, ইবারে অনে হানা হাবন ফরের না, ইবে উরক দিয়ে বুলে হর হুজুরে। ডিমত্তুন বাইর অই হনো উগ্গা হাউয়ার ছা উরক দিয়ে, ইবে উইত্তে উইত্তে, ফোয়া হালও উইজ্জে, জোয়ান হালও উইজ্জে, বুড়া হালও উইজ্জে, উইত্তে উইত্তে মরি গেইয়ে, মরিয়েরে ফরি গেইয়ে, অথবা উইত্তে উইত্তে ফরি গেইয়ে, ফরিয়েরে মরি গেইয়ে, মাতো না। যেড়ে যাইয়েরে ফরিয়েরে মরিবো, রোজা রাহইন্যা বন্দা বান্দিরে বলে আল্লাহ পাকে জাহান্নামত্তুনে দূরে রাইবো। এই হাদিস ইবে মেশকাত শরীফত প্রথম খণ্ডত আছে, ও বাজি। আল্লাহর হাবিবে বয়ান গরের এই হাদিসর মইধ্যে, কিন্তু হাদিস এই মেশকাত শরীফর উগ্গা শরা, নাম অইলদে মেরকাত, লিখকর নাম অইলদে আল্লামা মোল্লা আলী কারি রহমতুল্লাহি আলাই, নব্বরাল্লাহু মারকাদাহু ওয়া জাআলাল জান্নাতা মাসওয়াহু। এই হযরতে এই হাদিস সম্পর্কে আলোচনা গরের, উগ্গা প্রশ্ন লিক্কি তান কিতাবর মইধ্যে। প্রশ্ন কি? আল্লাহর হাবিবে হাউয়া দিকে মেসাল দিয়ে, ফক্কির কি অভাব আছিল না? ইবে দুয়া উত্তর দের। 1 লম্বরর উত্তর, হদে হাউয়াত্তুন বেশি উড়িত ফারে দে হনো ফক্কি নাই, যেহেতু বডে নৌকত্তুন ফোঁই বড়। নৌকত্তুন, নৌকা দি মেসাল দিলে ভালা লাইবো, কেন হঅ? নৌকত্তুন কি বড়? ফোঁই বড়। মানি হাউয়া অইদে ছোড নি, ফাগা অইদে বিরাট বিরাট। দফর দফর মারিয়েরে যাইবো গই বাজি। কেন হঅ, এনগরি চলাইলে, ফোঁইরে এনগরি মাইল্লে নৌকা ইন উরুস্তুন ন দুঁরিবো ন বা। ফানি খেলার মইধ্যে নৌকা দুঁরে দে ন দেহো না? ফানি খেলা হয় দে হতিন। মাইনষে হয় দে উন্নি, আঁরা ইন হত্তুন দেখির বাজি ফানি খেলা টেলা। অথবা মোবাইল খুলিলে আতিক্কে যদি এডে ভুতর ফেসবুক দেখি দে, এডে দেহা যার দফর দফর মারের। কেন হঅ? ইন চাইবাল্লা হইদ্দি ন, সুন্নত ন, ইন এবাদত ন। এনে হতার হতা হইদ্দি, ফোঁই যদি বড় অইয়ে দে অয়, তইলে আবার নৌকা ইন উরুস্তুন ন চলিবো না? এক। দ্বিতীয় লম্বরর হারন হাউয়া দিয়েরে মেসাল দঅনর, এক এক হাউয়া বলে 1000, 1500 বছর হায়াত ফায়। সুবহানাল্লাহ। 1000, 1500 বছর যদি উগ্গা হাউয়া উড়ে, মাতো না, এই দুনিয়ার মইধ্যে 1000 বছর উড়িবার হাউয়ার জাগা আছে নাকি? নাই বুলি হই দেন, এডে হডে উড়িবো 1000 বছর? মুসলমান, 1000 বছর উড়িবার লাই দুনিয়াত হনো জাগা নাই। মুসলমান অল আইয়ো, 1500 বছর, 1000 বছর যদি উগ্গা হাউয়া উড়ে, আল্লাহর হাবিবে ফরমাদ্দে, রোজা থাকইন্যারে জাহান্নামত্তুনে দূরে রাইবো। হন আলহামদুলিল্লাহ। আঁরা তো আখেরি জমানার পেগাম্বরর উম্মত, আঁরার হইল্যা ডঁর অন ফরিবো। হনিকার হইল্যা যদি ছোড অয়, কিরফিন্যা মিক্কা অয়, ইতে আবার সন্দেহ গরিবো, হইবো দে আবার 1500 বছর উড়িয়েরে হাউয়া অইবো, হনো বেহেস্তর বাদ দি যাইবো গই নি আবার, মাতো না। এইল্যা ধারণা ন গরিবেন, অ বাজি, কিল্লা হইত ফারন না? এক হাদিসত আছে, আল্লাহর হাবিবে বয়ান ফরমার, মানুষ বেগ্গুনরে যদি বলে বেহেস্ত দে এক ফ্লোরত আঁডি যাইবো। সুবহানাল্লাহ হঅ না। এক ফ্লোরর মইধ্যে আঁডি যাইবো। অ বাজি, তইলে ফ্লোর ইয়ান দুনিয়া ফান ফান হত লক্ষ গুণ অইবো আল্লায় ন জানে। এই মুসলমান ভাই বন্ধু অল হুনো, যে বন্দা বান্দি বলে রোজা রাইবো, আল্লাহ পাকে তারে বলে জাহান্নামত্তুনে দূরে রাইবো। হন আলহামদুলিল্লাহ। ও মা বইন, রোজা ন ভাঙ্গিবেন, সাথে সাথে গিবত শেকায়ত ন গরিবেন, হনিকার বিরুদ্ধে হতা ন হইবেন, হনিকাল্লয় হাসদ ন রাকিবেন। হাসদ মানি বুইজ্জো না? অইবাত্তে মরদ ফোয়া ফাঁচ্চুয়া অইয়ে, তোঁয়াত্তে তিন্না মাইয়া ফোয়া, তুঁই ইবারে হালি হাসদ গরো, ইতারে দিয়ন আছে দিয়ে, তোঁয়ারে ন দঅন আছে ন দে। ইয়ানর তুঁই শুকরিয়া আদায় গরো, মালিকর হাছে খোঁজো না। আল্লাহর মইধ্যে 13 জুরি হনো কিছুর হনো অভাব নাই। যদি আরেকজনর অনে হাসদ গইজ্জন দে অয়, হযরতে শেখ ফরিদুদ্দিন আত্তার রহমতুল্লাহ আলাইহি বড় সুন্দর ফরমার, از حسد اول تو دل را پاک دار، از حسد اول تو دل را پاک دار، خویش وطن را بعد از آن مؤمن شمار. আগে নিজরে হাসদত্তুন দিলরে ফরিষ্কার গরি ফেলো, ইয়ার ফরে তোঁয়ারে তুঁই ইমানদার বুঝিত ফারিবা, মাতো না। যদি হাসদ বগল লইয়েরে আছি দে অয়, অবাজি সত্যিকার ইমানদার প্রকৃত বনিত ফাইত্তান ন। এ হতাল্লাই সতর্কতার সাথে চলন ফরিবো, ইমানর হাম গরন ফরিবো। তইলে আল্লার হাবিবে বয়ান গরের, বাইট্টো উগ্গা হাদিস ফইজ্জি, قال رسول الله صلى الله عليه وسلم: لكل شيء زكاة وزكاة الجسد الصوم. ফত্যেক জিনিসল্লাই জকাত আছে, শরীলর জকাত অইলদে বলে রমজানর রোজা। এই জকাত ইবা আরবি শব্দ বাজি, ইবার অর্থ অইলদে ফাক গরন। ইবার অর্থ কি? ফাক। অনত্তে 1 লাখ টিঁয়া আছে, জকাত ফরজ অইয়ে। এত্তুন 2500 টিঁয়া যদি লই ফেলাইয়ুন দে, তইলে 95,500 টিঁয়া ফাক অই গিয়ে। মাতো না বা। অগিন বাইর গরি ফেলাইলে অনর টিঁয়া ফাক অই গিয়ে। হে হতাল্লাই জকাতরে জকাত হয়, একেবারে ফাতাইজ্জে সিধা ভাবে ইয়ান বুঝন না। আল্লার হাবিবে ফরমাদ্দে যে শরীলে কি গরিবো? জকাত দিবো, অর্থাৎ রমজানর রোজা রাইবো, শরীল ইয়ান ফাক অই গিয়ে, বেহেস্তত যাইবার উপযোগী অই গিয়ে। রোজা ইবা বউত বড় উগ্গা এবাদত, বড় গুরুত্বপূর্ণ এবাদত, বড় দামি এবাদত। কিন্তু অবাজি সাথে সাথে খেয়াল রাইবেন, রোজা বউত বড়, নমাজ ইয়াত্তুনও বড়। রোজা, এ হতাল্লাই হাদিস শরীফত আছে, যে বন্দা বান্দি রোজা রাখে, কিন্তু কি ন গরে? নমাজ ন ফরে, ইতে হয় দে উয়াস তায় দে, ইবা হনো রোজা ন, রোজার ফজিলত ইতে ফাইতো ন। আঁরার দেশর বউত ভাইঅল, আঁইও বাইরে সফর গরি। এমারতত যাই, বিশেষ গরি। হেডে ভাইঅলে বউত রোজাত হয় দে হুনি দের উগ্গা উগ্গারে। হয় দে বা তোঁয়ারা সেহেরি হতঅনত হয় দে, হয় 2টা বাজে হাইয়েরে শুই যাই গই দেরি। অবা, আচ্ছা, 2টা বাজে হাইয়েরে শুই যার দে ইবা ফজরত উডি আর নমাজ ফরিবো না? ফারিবো নাকি? আর উডিবার ফরিবার খেয়াল থাইলে তো 2টা বাজে হঅনর হনো দরকার আছে না, যদি আড়ালাইজ্জা হানা এক্কান। কিরে অবা, 11টা বাজে শুই যঅ গই, অইস্যে 4টা বাজে উডিয়েরে দুই রাকাত, চাইর রাকাত নমাজ নমালাম ফরি, এলা হাই দাইয়েরে অবাজি দোয়া দরুদ ফরি, খোদার হাছে দুই চাইর বার হাঁদি টাঁদি, চকুর ফানি টানি ফেলাই, এল্লাইন অইয়েরে এলা আস্তে গরি ফজরর নমাজটান ফরো না, মাতো না অবা। আঁরো যারা এলাকার মইধ্যে আছি ভাই বন্ধু অল, রোজা তো আশা গরি ভাইংতো ন, জোয়ান ভাই অল ভাইংতো ন। অবা, হানা ফিনা হাইবেন, ইয়ার ফরদি আঁরার দেশর স্বাভাবিক মাইয়াফুয়া অলে হানা হায়, আগে হারারে দে? ফুরুষ অলে, মরদফুয়া অলে আগে হায়, মাইয়াফুয়া অলে ফরে হায়। আবার অনরারে দেরি গরি হাইতাম হই বুলি হাইতে হাইতে অন্দি 12টা বাজাই দিলে মাইয়াফুয়া অলে হত্তে হাইবো? অনরা শরে শরে হাই, ইতারারে আজর গরি দি হডে চলি আইবেন, এডে ঘরর ভুতর বই ন থাইবেন, হডে চলি আইবেন? মসইদত, মসইদত আইয়েরে বই বই কোরআন ফরিবেন, ফরিত ন জানিলে জানে দে উগ্গারে লইয়েরে বইবেন। অ ভাই, হদ্দুর কোরআন ফরন আঁই এক্কানা ফুনি, সুবহানাল্লাহ। যেদ্দুর ফারন সূরা কেরাত শুদ্ধ গরিবাল্লাই ঢাকদি বই বই চেষ্টা গরিবেন, দরুদ ফরিবেন, হাঁদিবেন, মালিকর হাছে দরখাস্ত গরিবেন, তাহাজ্জুদর নমাজ ফরিবেন, অবাজি। তারফরে যদি জুরায়, এলা কেন গরিবেন? আঁই ফরামর্শ দি দি মসইদর বিছকান্দি শুইতে অইবাল্লাই। এক সাইডে ন শুইয়ন, শীত হাইল্যা দিন। চাদ্দর এক্কান গাত দি এক সাইডে শুইয়ন, ইমাম সাবে বুঝিবো দে কার্পেট ভাঁজ গরি রাইক্যে, অনরে ফেলাই নমাজ ফরি ফেলাইবো। কেন লইবো? হেতাল্লাই বিছকান্দি শুইতে আইলে অনরে ন তুলিয়েরে হনো নমাজ ফরিত ফাইত্তো ন, ইবা অইন্য ফইন দি দি কেন হঅ। যদি এইল্যা জুরত দঅ, দেইক্তা লাইগ্যন দে অবস্থা ভালা ন, এব্বারে বিছকান্দি শুই যাইবেন গই, অনরে তুলন ছাড়া তো আর নমাজ ফরিত ফাইত্তো ন, কেন লইবো? এই সুযোগর মইধ্যে অনে উডি নমাজটান ফইল্লেন। এক্করে যাইয়েরে অনে চাদ্দর এক্কান গাত দি শুরু অইয়ন, মুয়াজ্জিন সাবে বুইজ্জে দে কার্পেট ভাঁজ গরি রাইক্যে, কেন লর, কেন হঅ? দূর গরি তালা মারি যাইবো গই দে, অনেত্তুন বাইর অইত ফাইত্তেন ন, নমাজও গেল, বেগ্গিন গেল। তারফরও ঘুম যঅনর কি দরকার? বইয়েরে কি গরিবেন অবা? কোরআন তেলাওয়াত গরিবেন, মসজিদত বই বই, যিয়ান ফারন ইয়ান ফরিবেন। একবার সুবহানাল্লাহ ফইল্লে বলে, আল্লার হাবিবে ফরমাদ্দে, সুবহানাল্লাহি আ'জামু মিনাল উহুদ। একবার সুবহানাল্লাহ ফইল্লে সওয়াবর ঢাল যিবা দিবো, উহুদর ফাআরত্তুনও বড় অইবো। আল্লাহ তাআলা 24 ঘন্টা দিবাল্লাই তৈয়ার। মাতো না রে। ও এবার টেস্ট গরি চাদ্দে না চালু গরেদ্দে, ফরে দোকান আর এক্কানা, কি দরকার? আঁরাত্তে বাত্তি এহন লাইদ্দো নু। ইয়ান আঁই হইদ্দে রে, অনরাও একমত অইলে মাতন না। লাইদ্দো নু বলে, বাত্তি লাইদ্দো নু, ইতারাও হর। নমাজর ফরে, নমাজ ফইত্তেও বাত্তির দরকার অইতো নু, মসজিদত বাত্তি আছে তো। এডে ঘটনা অইল দে, ইতারা তো রাইতভর এডে বই থাইকতো নু, ওয়াজ হুইনতো নু, ছাড়ি দি যাইতো গই, স্যার, আরেক্কান দিন ওয়াজ না প্রোগ্রাম, কেন লবা? হামারও বউত তো শুধু ইয়ান তো ন। আরেক জাগাত দাওয়াত আছে ইতারার, এডে যাইয়েরে এলা সেঁ সেঁ গরিবো, অনরা লাইন গরি দি যারগই দি। আইচ্ছা যাক, আঁই আর বেশি দেরি গইত্তাম ন, আঁর দূরে এক্কান মাহফিল আছে, শহরে যাই ফোঁছন ফরিবো। কিছু সময় অনরারে দিলাম, আঁরা বেগ্গুন রোজা রাইবার চেষ্টা গরিবেন। আঁই তাই দি ফতেপুর মাদ্রাসাত, হাটহাজারী থানাত, হাটহাজারীর ফরে এরে অবা ইসলামিয়াত। মাদ্রাসা ইয়ান বউত ফুরান মাদ্রাসা, ইয়ানর প্রতিষ্ঠাতা মুজাহিদে আজম মুজাদ্দিদে মিল্লত মাওলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাইহি। ইবা হাটহাজারী মাদ্রাসার চাইর প্রতিষ্ঠাতার এক প্রতিষ্ঠাতা। ইবা শুরুত্তুন অইতে হাটহাজারী মাদ্রাসাত আছিল 17 বছর। 1917 ইংরেজির মইধ্যে যাইয়েরে আবার ফতেপুর মাদ্রাসা গইজ্জে। ন বুঝন? অনরার আরেক্কান দাওয়াত ফোঁছাইর, 14 ইংরেজিত, 2014 ইংরেজিত আঁরা এক্কান মহিলা মাদ্রাসা গইজ্জি। আল্লামা শাহ আহমদ শফি রহমতুল্লাহ আলাইহি হজরতর সহযোগিতায় ফরামর্শে। অনাবাসিক গইত্তো হইয়্যে হুজুরে, আঁরাত্তে এহনো অনাবাসিক, 400-র মতো ছাত্রী আছে, 5 বছর অইতে দওরায়ে হাদিস চলের আঁরার মহিলা মাদ্রাসাত। এ বছরও 20 জন ছাত্রী, তিন্নো শাদি অই গেইয়্যে, 17 এহন ফরীক্ষা দের, 24 তারিখত্তুন বার্ষিক ফরীক্ষা শুরু অইয়্যে, বুহারী শরীফ, মুসলিম শরীফ, আবু দাউদ শরীফ, হাদিসর কিতাব অল ফরের, দওরায়ে হাদিস ফরের। আঁরা ঘর গরিত ন ফারি অবা। গত ডিসেম্বর মাসত ঘরর হাম শুরু গইজ্জি আল্লায় দিলে। তিন ভাগর এক ভাগ ছাদ ঢালাই গইজ্জি। ছাত ইয়ান প্রায় 7000 স্কোয়ার ফুট অইবো, 8 গন্ডা রুত। এনে জাগা 10 গন্ডা লই মহিলা মাদ্রাসার লাই লোয়া গেইয়্যে, আল্লাহ তাআলায় লোয়াইয়্যে। আর 8 গন্ডা রুত ঘর অইবো, রাস্তা টাস্তা বাদ দিয়েরে 7000 স্কোয়ার ফুটর মতো অইবো। তে 2300-400 ফুট ফইজ্জন্ত ছাদ ঢালাই অইয়্যে। আর দুই ফাট আবার অইবো। দোয়া চাই, বড় খরচর মইধ্যে নাম্মি, আল্লাহ পাকে যেন তৌফিক দে। রমজানর মইধ্যে প্রায় 200-250 ছাত্র বোর্ডিংঅত থাকিবো, হেফজহানা, নাজারাহানা, কিছু কেরাতর প্রশিক্ষণ চলিবো। আবার আঁরা রাস্তার উত মাদ্রাসাত বিভিন্ন জাগাত্তুন হুজুর তানা আইয়্যে, খোঁড়া দিদ্দে ন অবা, মেহমানদারি গরি আঁরা। আঁই গত বছরও কিছুদিন মাদ্রাসার শেষদি রমজানত আছিলাম দে, প্রায় 15-20 জনর দরজে হুজুর আছে। ওই বিভিন্ন মাদ্রাসাত্তুন আইস্যে দে এরি অবা, দিনভর হাজ গরে মাদ্রাসায় থাকে, মেহমান অয়, এডেও প্রায় 20-25 জন অই যায়গই যাক, 100-200-র মতো অই যায়গই, রমজানর মইধ্যে সেহেরি ইফতারির মইধ্যে থাকে, দোয়া চাই। দরুদ শরীফ ফরন, اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ইয়ত বইস্যে দে ভাই ইবারে তো বেগ্গুনে চিনন। অনরার এলাকার, বাড়ি আজিমপুর, ফটিয়া মাদ্রাসার ফারেগ, বউত খেদমত গরের মাশাআল্লাহ। সৌদিয়াত যাইবো, আল্লায় বাঁচাইলে এতেকাফ লইবো। দুবাইর মইধ্যে ব্যবসা আছে, এডে বিভিন্ন জাগাত মাদ্রাসা আছে, মেডিকেল গইজ্জে মাশাআল্লাহ। জনাব আলহাজ মাওলানা সাইদ সাব, بارك الله تعالى في حياته, দোয়া গরিবেন আল্লাহ পাকে তেঁই যে দ্বীনর খেদমত গরের আল্লাহ তাআলা, আল্লাহ পাকে কবুল গরক, আরো বেশি বেশি গরিবার আল্লাহ পাকে তৌফিক দক। আঁই বেগ্গুনর নাম তো ন জানি অবা, আঁর ভাই এনাম সাব আছে, আঁরার লই খুব মহব্বত রাখে, আঁরে চাইবার লাগি হদিন আগে ফতেপুর মাদ্রাসাত, আঁর আজিজ হাফেজ ইদ্রিস সাব, নাজিরহাট মাদ্রাসার শিক্ষক, কি নাম বুলে হয়, উন আছে, আরো এলাকার বউত ভাই বন্ধু বড় ছোট। ও, শাহজাহান সাব, শাহজাহান সাব বাড়ি এডে না? আচ্ছা, আচ্ছা। ও, রসুলখৈমাত থাকে শাহজাহান সাব, ইবার লই আঁর লই যোগাযোগ অইয়্যে। এডে আরো বউত ভাই বেরাদর অল আছে, আঁর লইও যোগাযোগ আছে বেশের হমে। কি নাম বুলে হয়, মুজাহিদ সাব উগ্গা আছে, ইবার বাড়ি তো নাজিরহাট ন? মুজাহিদ সাব নাজিরহাট, বউত খেদমত গরের, আল্লাহ পাকে আরো বেশি খেদমত গরক। এত্তুন আরবি অলত্তুন, বিভিন্ন কিয়াত্তুন সামান অল আঁরার দেশল্লাই আনের, কেন বা? মাদ্রাসা যিয়ানরে দিবো দক, যে ভাইয়রে দিবো দক, যার হাছে ফোঁছিবো ফোঁছক, আঁরার বাংলাদেশত আইয়ের, চট্টগ্রামত আইয়ের, আলহামদুলিল্লাহ। আরো বেশি বেশি তানারে খেদমত গরিবাল্লাই তৌফিক দক, الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আয় আল্লাহ, শুক্রবারে আসরর আগে ফরে, মগরিবর আগে, সূর্য ডুবিবার আগে, অনর হাবিবে ঘোষণা গইজ্জে, অনে হইয়্যন, দোয়া গইল্লে বন্দা বান্দি অনে কবুল গরন। ইয়া আল্লাহ, এই আশা গরি অনর দরবারত হাইল্লা হাত তুইল্লি, আঁরা বেগ্গুনর খাতা কসুরি মাফ গরি দঅ। ইয়া আল্লাহ, আঁরা ফইত্যেক জনর মা বাপ, দাদা দাদি, নানা নানি, শ্বশুর শাশুড়ি, ফীর মুর্শেদ অল, উস্তাদ অল, মুরব্বি অল, দেশৈত্যা অল, ফারাইল্যা অল, ভাই বন্ধু অল, দুনিয়াত্তুন বিদায় নিয়ে কবরর বাসিন্দা অইয়্যে, আল্লাহ, তানার কবররে জন্নতর লই যোগাযোগ গরি দঅ। আঁর এনাম সাবর আব্বা অসুস্থ, তান ভাইয়ে উগ্গা বলে অসুস্থ, তাঁই হইলো, বাফে হঅর, ইয়া আল্লাহ, তারা বেগ্গুনরে সুস্থতা দান গরো। এলাকার যত ভাই বেরাদর অল আছে, আল্লাহ বেগ্গুনরে কবুল গরি লও। ইয়া আল্লাহ, আঁর ভাই শাহজাহান সাব তারা, সাইদ ভাই তারা, এই মুজাহিদ সাব তারা, এনাম ভাই তারা, আরো যারা যারা বিদেশর মইধ্যে আছে, ইয়া আল্লাহ, অনত্তে জানা আছে, অনর ফেরেস্তা অলত্তে লেখা আছে, ইয়া আল্লাহ, বেগ্গুনরে কবুল গরি লও। রোডে ঘাটে এক্সিডেন্টত্তুন হেফাজত গরো, আফত বালা মুসিবতত্তুন হেফাজত গরো। ইয়া আল্লাহ, যে যে ডিপার্টমেন্টর হাজ গরের, এই হামত দিন দুগুণে রাইত চৌগুণে তরক্কি দান গরো। ইয়া আল্লাহ, যা খেদমত গরের, তারার খেদমতরে কবুল গরি লও। হালিয়ে কিয়ামতর ময়দানত খেদমত ইনরে নেজাতর সামান বানাই দও। ইয়া আল্লাহ, আঁরা মৌলানা আব্দুল হামিদ সাব রহমতুল্লাহ আলাইহির শেষ জীবনর মাদ্রাসা, ফতেপুর মাদ্রাসার ফারাদারি গরির, দরওয়ানি গরির, 41 বছর ফন্না ফরাই ফেলাই, আলহামদুলিল্লাহ, মাদ্রাসাত। আয় আল্লাহ, মাদ্রাসার কিছু মহিলা মাদ্রাসার হাম শুরু গইজ্জি। আয় আল্লাহ, কি লাইবো ন লাইবো অনে ভালা জানন, জরুরিয়াত অলরে গাইবি হাজানাত্তুন ফুরা গরি দও। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. بجود سبحان ربك رب العزة عما يصفون وسلام على المرسلين والحمد لله رب العالمين. روز نومیدی چون آید، آشنا دشمن شود. روز نومیدی چون آید، آشنا دشمن شود. غم جدا، شادی جدا، دولت جدا دشمن شود. رو به سوی هر که آرم، رو بگرداند ز من. بخت چون گردد زبون، بر من عقبی دشمن شود. هر که پیش از وقت درمان، خواه درد دل شود. گر حکیمش بوعلی باشد، دوا دشمن شود. بلبل از شاگردیم شد، همنشین گل به باغ. در محبت کاملم، پروانه هم شاگردم است. بلبل از گل بگذرد گر، در چمن بیند مرا. بت‌پرستی کی کند گر، برهمن بیند مرا. گرچه من لیلی لباسم، همچو مجنون در هواست. سر به صحرا می‌زنم، لیکن حیا زنجیر پاست. مریض عشقم و ترسم، طبیب ار نبض من گیرد، که از سوز جگر آتش به دست خویشتن گیرد. পশ্চিম সুন্দরপুর আল আমিন যুব কল্যাণ সংস্থার ব্যবস্থাপনায় অত্র এলাকার মরহুম মুরব্বীদের ইসালে সওয়াবের উদ্দেশ্যে তৃতীয় বার্ষিক ওয়াজ ও দোয়ার মাহফিল। মাহফিলর সম্মানিত সভাপতি, উপস্থিত হজরাতে ওলামায়ে কেরাম, দিন দরদি মুসলমান মুরব্বী ভাই বন্ধু, ছোড ভাই অল, বিশেষ গরি চতুর্পার্শ্বর এলাকার পর্দানশীতা মা বইন অল, অত্যন্ত সৌভাগ্য আজিয়া এলাকাত ওলামায়ে কেরাম অলর পরামর্শে সহযোগিতায়, মুরব্বী অলর সহযোগিতায়, এলাকার মুসলমান অলে, জোয়ান যুবক ভাই অলে এক্কান ওয়াজ মাহফিলর আয়োজন গইজ্জে, আল্লাহ পাকে গরিবার লাই তৌফিক দিয়ে। বউত বড় বড় ওলামায়ে কেরাম হজরাত অলর দাওয়াত অইয়ে। ইতানা তশরিফ আইন্যি, আরো আনিবো। আঁইও আগত্তুন অইতে হনো বউত আগে প্রোগ্রাম ন আছিল। আঁই রমজানর আগে বাইরে সফরত যাই। গত 20 তারিখত ফেব্রুয়ারি মাসর আঁর সফর আছিল। দুই এক হারনে এডে ভুতরে এক্কান অসুস্থ, উগ্গা অপারেশন অইয়্যে, মিয়াই জুঁয়াই দেরি গইজ্জি। আঁরার নাজিরহাট বড় মাদ্রাসার সুযোগ্য শিক্ষক, অনারার এলাকার সন্তান, জনাব মাওলানা হাফেজ ইদ্রিস সাব, সাল্লামাহুল্লাহু তাআলা আনিল বালিয়াতি ওয়াল খারাফাত, ওয়া আতালাল্লাহু উমরাহু ওয়া আতাহু ইলমান নাফিআ, তাঁই সহ মাহফিলর হাছে মোহতরম ভাই এনাম সাব, এমারতত, আজমানত ওয়ার্কশপ আছে বড়, আঁরার আসা যাওয়া আছে। ইতানা আঁরে চাইতো গেইয়্যে কিছুদিন আগে, তাঁইও আছি হিসাবে কিছু সময় খালি আছে আসরর ফরে, এ হতাল্লাই ওয়াদা গইজ্জি, আইস্যুম বুলি হই। আল্লাহ পাকে আইন্নি অনারার ফোঁয়ারে বোয়াই। আঁই বেশি লম্বা সময় থাইকতাম ন। আঁত্তে এডে হাটহাজারীর মইধ্যে হয়েক্কান মাহফিল আছে, চাইরগান, তিন্নানত হাজির অন ফরিবো লাজেম। ইয়ান এক সাইডে গরি দিই, এ হতাল্লাই দিনত্তুন অনারারে চাইয়েরে যাইয়ুম গই এ হতাল্লাই। আঁই বরকতল্লাই খুতবা এবং দরুদে পাকর ফরে কোরআনে পাকর উগ্গা আয়াতে করিমা, আল্লাহর হাবিব দুনো জাহানর বাদশা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অগণিত হাদিসে পাক অলত্তুন সংক্ষিপ্ত উগ্গা হাদিস শরীফ। আল্লাহ পাক পরওয়ারদিগারে আলম আঁর নাপাক জবানে তেলাওয়াত গরিবাল্লাই তৌফিক দি, সেই হিসাবে বরকতান তেলাওয়াত গইজ্জি। বউত সুন্দর মৌসুম, উদিন মাস আঁরার দেশর। আইয়ের সামনে রমজান মাস। রমজান মাস ইবে এবাদতর মাস, তেলাওয়াতর মাস, জিকিরর মাস, ফিকিরর মাস, তওবা ইস্তেগফার গরি লাইন অনর মাস। আল্লাহর হাবিবে রমজান 30 দিনরে বা 29 দিনরে তিন ভাগে ভাগ গইজ্জে। ফথম 10 দিনর ঘোষণা, আল্লাহ পাকর রহমত বর্ষিত অইবো। মাঝখানর 10 দিনত আল্লাহ পাকে বন্দা বান্দির গুনাহ মাফ গরিবো। শেষর 10 দিনত যারা নাফরমানি গইজ্জে, দোষী অপরাধী, নাম জাহান্নামর লিস্টিত, বন্দা বান্দি যুদি মালিকর হাছে চেষ্টা গরে, হষ্ট গরে, হাঁদে, আল্লাহ পাকে তারার নামরে হাডি বেহেস্তর লিস্টির মইধ্যে নিয়োগ গরাইবো, লেখাইবো। তিন ভাগে বিভক্ত রহমতর মাস, মগফরতর মাস, ইতকুম মিনান নার, জাহান্নামত্তুন খালাসি দঅনর মাস। আঁরা যেদ্দুর ফইজ্জন্ত মাইক্রো আওয়াজ যার, বিশেষ গরি এলাকার মা বইন যারা আছন, অনরা খেয়াল রাইবেন, কান লাগাই হুনিবেন। অত্যন্ত গুরুত্বপূর্ণ মাস রমজান মাস, তেলাওয়াতর মাস। রমজানর লয় কোরআনর লয় ডাইরেক্ট সম্পর্ক। আল্লাহ পাকে ফরমার, شهر رمضان الذي أنزل فيه القرآن। কোরআনর লয় রমজানর লয় সম্পর্ক। বর্তমান জমানাত ইউটিউবত ফাইয়ন দে ইনরে ঠেঙর তলে ফেলাই দন গই, ইন বাদ দি ফেলন। রমজানর রোজা 30। রমজানর রোজা 30। কোরআন শরীফর ফারা হউয়া 30। তারাবির নমাজ হ রহাত, ইউটিউবত ফাইয়ন দে লাথি মারন। হ রহাত? 20 রহাত। অনরা, অনরার মুরুব্বি, আঁরার মুরুব্বি, আঁরার ওস্তাদ, ইতারার ওস্তাদ, ইতারার ওস্তাদ, হামিশা ক রাকাত ফরি আইস্যে দে তারাবির নমাজ? 20 রকাত। তইলে তারাবির নমাজ 20 রকাত। এডে মাতিলে বাফ অইতোন ছাড়াছাড়ি নাই। তারাবির নমাজ 20 রকাত। এক ফারার মইধ্যে কোরআন শরীফর ফিষ্টা অইলদে 20। ফিষ্টা হউয়ো? 20, 10 ফাতা। 10 ফাতা, 20 ফিষ্টা। যুদি লং টাইমে খতম ফইত্তো চায়, ফত্তি দিন এক রকাতত এক ফিষ্টা গরি, 20 রকাতত 20 ফিষ্টা এক ফারা কোরআন শরীফ ফরিবো। ঠিক আছে না? বেশি দুয়ো দুয়ো অইলে ইমাম সাবত্তে হনো মিক্কা লড়াই টড়াই থাইলে, কেন হঅ, 2-4-10 দিন হুলস্থুল গরি ফরিলু, আর অনরা ব্যবসায়ী দোয়ানদারি গরিবেন, এঁ? তে দোয়ানদারি গরিবেন দে, তে তারাবি ন ফরিবেন? ফইত্তাম ন ফান লার। 10 দিনর মইধ্যে তারাবি শেষ গরি, তারফরর 20 দিন মাফ গরাই লইয়ুন ফান লার। অবা, গোস্সা ন অইয়ুন। তে 10 দিনে তারাবি শেষ গরর বুঝিলাম, ইয়াত্তুন ভালা ন অইতো না, 30 দিনে তারাবি শেষ গইল্লে, 29 দিনে শেষ গইল্লে, 26 দিনে শেষ গইল্লে? 27 তারিখর হতা আঁই ন হইর, আঁরার দেশত ফ্যাশন অই গেইয়ে 27 তারিখ তারাবি শেষ গরন। কি দে? Fashion, fashion, fashion. Fashion অই গেইয়ে 27 তারিখ শেষ গরন। কিয়া 29 তারিখ দিন শেষ গরন না? উগ্গা ফারা এডে ভুতর টানি ফেলাইবেন। 29 দিন শেষ গরিবেন। এক ফিষ্টা এক রকাতত ফইল্লে লম্বা সময় লাইগতো ন। তারফরে দোয়ানদারি গরিবেন দেরি। এবারে এশার অক্ত দোয়ানদারি গরি হডে ফইসা ব্যাংকত ঠালাই ফেলাইবেন ন বাজি রাতিয়ে। মুসলমান, এত দুয়ো দুই কিয়র, এত চলাচলি কিয়র? আর 10 দিনে অনে তারাবির মইধ্যে খতম ফরিলেন, বুঝিলাম। তারফরে 20 দিন কেন গরিবেন, ফরিবেন না ন ফরিবেন? ন ফরিবেন হইলে মাইর চলিবো। মাইর চলিবো মানে অডে মারিবো দে, এডে দুনিয়ার মইধ্যে মারের ন বা। আল্লাহ পাকে আল্লাহর হাবিবরে ফরমাদ্দে, লাস্তা আলাইহিম বিমুসাইতির। অনরে ফুলিশর দে দারোগা বানাই দুনিয়াত ন ফাটাই। ওয়া মা আলাইনা ইল্লাল বালাগ। অনর দায়িত্ব অইলদে ফোঁছাই দিবেন। যাত্তে মনে হয় মানিবো, যাত্তে মনে হয় ন মানিবো। এডে হনো অনরে দারোগা বানাই দুনিয়াত ন ফাটাই, অনরে ফুলিশ বানাই ন ফাটাই। আল্লাহ পাকে ফরমার, লাস্তা আলাইহিম বিমুসাইতির।